아보카도입니다. 아보카도는 과일인데도 안전한 이유는 뭘까요? 아보카도는 과일임에도 불구하고 당분이 거의 없습니다. 보통 사과, 배, 포도 같은 과일은 100g당 10g 안팎의 당을 가지고 있는데 아보카도는 100g당 당분이 1, 2g에 불과합니다. 그래서 혈당이 크게 오르지 않고 당뇨가 있는 분들도 안심하고 드실 수 있는 드문 과일입니다. 게다가 아보카도에는 불포화 지방산이 풍부합니다. 불포화 지방은 흔히 착한 지방이라고 불리는데 끈적한 피를 맑게 하고 굳어가는 혈관을 부드럽게 풀어줍니다. 한마디로 혈압과 콜레스테롤을 동시에 잡아주는 과일이라고 할 수 있죠.